大家好，我係 Sarah 老師。今日咧，我要教大家認係 D major 嘅 chord。咁 D major 首先我哋要認下佢有啲咩音先。我哋彈一彈 D major 嘅音先。D major 係咁嘅 ，D、E、F sharp、G、A、B、C sharp、D。咁每一個音咧，我哋都可以做一個 chord 嘅。咁我哋睇一睇啦。咁啊 ，D 可以做個 chord 啦。係一個 D major chord、E minor chord， 然後咧 F sharp minor chord、G major chord、A major chord、B minor chord、C diminished chord 就係 C 減和弦。咁我哋可以睇到咧 D major 嘅 chord 咧 ，major 嘅咧就有 D major 啦、G major、A major 有3個嘅 major chord。而 minor 咧就有 E minor、F sharp minor 同埋 B minor。咁頭先我哋 major chord 咧就係 D major 嘅第1 chord、第4 chord、第5 chord 都係 major chord 嚟嘅。而 minor chord 咧就係有 E minor、F sharp minor、C sharp 咧就係特別係 diminish 一個減和弦。而家咧，我哋由第1 chord 開始譯，咁大家都去記一記。逢係 major chord， 如果你睇到 D major chord 係大調嘅，我哋都用數格仔嘅方法，就係4加3。minor chord 咧，舉例 E minor 就係啱啱調轉3加4。diminish 咧減和弦咧就係3加3，好易記嘅。咁大家可以用數目字嘅方法去記，就唔使死記啦。咁今日我會教大家咧去揾晒所有嘅 D major 嘅 chord 裡面嘅第1 chord 到第7 chord 嘅原位啦，第1轉位同埋第2轉位。咁而家 D major 嘅原位咧就係頭先我哋揾咗啦 D F sharp A 啦。咁而家我哋褪去第1轉位，第1轉位咧就真係將呢個 D 咧擺去高一個，而呢兩個咧就保持，咁就 F sharp A D。再褪一褪咧，我哋又將呢個 F sharp 褪高一個，就係冇咗佢啦，就由 A 開始，然後咧 D F sharp 就會係咁啦，咁就係第1原位、第1轉位、第2轉位啦。跟住我哋到 D major 嘅第2 chord， 第2 chord 係一個 minor chord， 就係3加4，我哋揾佢出嚟啦。E 3就係 G。再揾4格係 B， 就係 E G B， 呢個係原位。第1轉位咧就將個 E 褪上去呢度啦，就係 G B E。第2轉位我又將呢個 G 褪上去，就係 B E G。好，再睇一睇 E minor chord 原位，第1轉位。第2轉位，跟住我哋去到 D major 嘅第3音做一個 chord， 就第3 chord 啦，就係一個 F sharp minor chord。minor 係3加4，所以我哋由 F sharp 揾3格，就係 A， 再揾4格，就係C sharp 啦。所以原位就係 F sharp A C sharp， 跟住轉第1個位啦，就 F sharp 擺頂，好。就係 A C sharp F sharp。第2轉位由 A 再擺高個 A， 好，褪一個就 C sharp F sharp A。OK 就係咁啦。係原位 F sharp F sharp A C sharp， 第1轉位 A C sharp F sharp， 第2轉位 C sharp F sharp A。跟住我哋去到第4 chord 係 G major chord 啦。即係話喺 D major 嘅第4音 G 做一個 chord 就係 major chord 嚟嘅，咁係4加3喎。咁我哋揾佢出嚟 G 1 2 3 4就係 B， 再揾3格就係 D 啦。G B D 呢個係原位。好，第1轉位我將個 G 調高去就變成 B D G。第2轉位跟住就由 D 就 B 擺上去啦，D G B。就係咁啦。
大家再睇一睇弦位，第一轉位，第二轉位，跟住呢，我哋就去到第5 chord 啦，就係 D major 嘅第5音，做一個 chord 係 A major chord。咁點解我會去 A major 或者頭先 G major 可以補充少少嘅？咁 D major 我哋都係跟翻佢嘅音去做一個 chord。D major 有 C sharp， 所以呢，我哋就用 C sharp。咁如果佢係冇有啲音，即係例如話頭先 E minor 咧，佢係冇呢個即係 D major 彈嘅時候咧，佢係白鍵啊嘛。咁我哋就做一個 chord，佢就係一個 minor chord，所以就係一個小調咯嚇。因為即係可能都會亂啲，有啲人會問點解有時係會變成 minor， 有時係 major 嘅咧？其實就係根據嗰個調號本身佢嘅音去砌一個 chord 出嚟。咁而家我哋去翻 A major 啦。A major 咧個弦位咧就係我哋頭先揾咗啦，就1、2、3、4，就係第二個音係4格去 C sharp， 3格就去 E 啦 ，A C sharp E，OK 呢個係弦位。好啦，跟住轉位，第一轉位咧就係褪咗佢啦，就係 A 去頂啦，就 C sharp E A。第二轉位咧 C sharp 褪去頂啦，就係 E。褪去頂啦，就係 E A C sharp 啦。OK， 大家再睇一睇弦位，第一轉位，第二轉位，跟住我哋去到第6 chord 咯。D major 嘅第6 chord 咧就係1、2、3、4、5、6，就喺呢度啦。咁 B 就會形成一個 minor， 所以數出嚟係3加4 B minor chord。咁我哋揾啦，1、2、3就係 D， 再揾4就係 F sharp，B D F sharp 就係 B minor chord 嘅弦位。跟住我哋轉位咯，呢個 B 我哋擺高一個 B 啦，就褪咗 D 啦 ，D F sharp B。跟住啦，再將 D 又將佢褪頂。就褪咗佢啦，就由 F sharp、F sharp、B、D， 呢個就係第2轉位啦。咁大家再睇一睇 B minor chord 嘅弦位， B minor chord 嘅第1轉位， B minor chord 嘅第2轉位。好啦，跟住我哋去到第7音咯。第7音呢就係 C sharp 啦。咁 C sharp 呢個係一個減和弦，係3加3，咁我哋又揾佢出嚟啦，咁樣啦，3加3啊，所以咧要小心，佢係3加3，咁我哋試下揾下 C sharp 揾3格就係 E， 再揾3格就係 G 啦，就係 C sharp E G。好啦，咁呢個都係個轉位咧，就會係咁啦，弦位。好啦，褪啦，就係 C sharp 去頂，就係 E G C sharp， 再褪，將個 E 褪去頂 ，G C sharp E。好啦，我再示範一次，弦位嘅 C sharp diminish 減和弦，第一轉位，第二轉位。我做一個小小嘅總結啦。首先，大家要認出 D major 本身呢個音階呢個 scale 有啲咩音，然後喺當中呢，記住 D major 呢就可以做到7個和弦嘅。咁佢裡面呢就有3個嘅 major chord， 又有3個嘅 minor chord， 然後有1個嘅 diminish 減和弦。咁佢嘅 major chord 呢就有 D major、G major、A major。佢嘅 minor 咧 ，minor chord 咧就有 E minor、F sharp minor 同埋 B minor， 而最後剩翻一個咧就係 C sharp 嘅 diminished chord。咁鼓勵大家咧，首先就由佢嘅弦位嘅和弦開始去練習。當大家去熟悉咗去弦位嘅位置嘅時候，就可以開始將佢褪去一個嗰個 first immersion， 即係第1轉位，同埋 second immersion 第2轉位啦。咁咧，你慢慢咧就可以對呢個 D major chords 嘅所有嘅 chord
同埋佢嗰個原位同埋轉位呢都會熟悉嘅。咁我今日嘅分享就去到呢度啦，邀請你讚好同訂閱我嘅頻道，同分享俾你身邊有需要嘅朋友。咁我哋下次再見，拜拜。